ก็จะต้องจ้วยกั๋นทะนุบำรุง พี่น้องต้านผู้ฟัง ก็มีความจ๋ำเป๋นตี้ต้องทะนุบำรุงตึงวันละ เพราะว่าสถานีนั้นออกอากาศตึงวัน ตึงเมื่อวันเมื่อคืนน่ะ พี่น้องต้านผู้ฟัง มันก็มีความจ๋ำเป๋นตี้ต้องทะนุบำรุง ถ้าเฮาบ่ซ่อมบำรุงเนี่ย ก็เดี๋ยวดับปิ้ง ไหลไปไหนก็ได้ ก็เลยจะมาจ่มว่า โอ้ มันหายไปไหนเนี่ย ท่านสามารถโอนเงินเข้าบัญชีได้ ไปตี้ธนาคารไหนก็ได้ ไปบอกหื้อเปิ้น โอ้ อี่แม่ขอโอนสตางค์เข้าบัญชีหมายเลขของสถานีกำเต๊อะเนาะ ธนาคารกสิกรสาขาถนนสุเทพ จื้อบัญชีเปิ้น สสว เนี่ย เฮาบ่ต้องบอกก็ได้ คะแนนบอกเลขหื้อเปิ้น ว่าธนาคารกสิกรหมายเลข 4712274927 มันก็จะปรากฏบนจอคอมของธนาคารนั้นน่ะ ธนาคารกสิกรไทยสาขาถนนสุเทพ หมายเลขบัญชี 4712274927 ต้านก็สามารถโอนสตางค์เต้าใดก็ได้ต๋ามก๋ำลังของต้าน เพื่อร่วมกั๋นทะนุบำรุงสถานี ซึ่งสถานีนั้นจ๋ำเป๋นต้องมีก๋าน เฮาบ่ซ่อมบำรุง พี่น้องต้านผู้ฟัง ก็เดี๋ยวมันหลุ มันหลุ อันนี้ก็ต้องขออนุโมทนาบุญกับพี่น้องคนฟังตังหลาย สถานีวิทยุวัดฝายหินเป๋นของพี่น้องคนฟังทุกท่านเป๋นเจ้าของเน่อ จ้วยกั๋น จ้วยกั๋น คนละเล็กละน้อย ช่วงนี้อากาศมันเปลี่ยน พี่น้องต้านผู้ฟัง จะว่าหน้าฝนก็เหมือนกับหน้าฮ้อน จะว่าหน้าฮ้อนก็เหมือนกับหน้าฝน ต๋ามหลักมันเป๋นหน้าฝนละ แต่ว่าเวลาแดดมันออกเนี่ยนะ มันฮ้อนอยู่ไหนตึงม่วน แต่ว่าเนี่ย พี่น้องต้านผู้ฟัง ประมาณสักบ่าย 3 โมงเนี่ย ฝนตกหนักขนาดเลย ฝนตกหนักตี้สุดเลยตะวานะ แล้วต๋อนเย็นหยุดนี่ หยุดเปื้อหื้อพี่น้องศรัทธาพุทธศาสนิกชนตังหลายไปร่วมเวียนเทียนกั๋นตี้วัด ได้หันข่าวในเจียงใหม่เฮานี่ก็หลายวัดหลายวา พี่น้องต้านผู้ฟังทั่วประเทศน่ะ เพราะว่าวันวิสาขะนั้นเป๋นวันสำคัญ เปิ้นถือว่าเป๋นวันสำคัญระดับนึ่งของโลกเลยนะ พระพุทธศาสนานั้นทำหื้อคนตังหลายเนี่ยฮัก พี่น้องต้านผู้ฟัง ทำหื้อเกิดความสมัครสมานสามัคคีขึ้นในสังคมชุมชนนะ ต่อไปก็จะเข้าพรรษาละ ก็จะต้องมีก๋านจ๋ำศีลปฏิบัติธรรมในช่วงเทศกาลพรรษา พี่น้องต้านผู้ฟัง เพราะฉะนั้นก็จะไปลืมเน่อ จักจวนบุตรหลานลูกเต้าละอ่อน หื้อเขาได้ฮู้ว่าตลอดก๋านพรรษานั้นตางวัดเปิ้นทำอะหยังพ่องนี่เนาะ ก็ต้องขอฝากกับพี่น้องเครือข่ายสายญาติธรรม ใผอยู่ใก้วัดไหนก็ไปวัดนั้น พี่น้องต้านผู้ฟัง จักจูงบุตรหลานลูกเต้าปากั๋นไปวัด ทุกวันพระวันศีล ไปทำบุญตักบาตร แต่ในยุคปัจจุบันกับแต่ก่อนเนี่ยมันแตกต่างกั๋นหน้อยนึ่ง ก็คือภาระเศรษฐกิจ มันเป๋นภาระตี้ทุกครอบครัวจะต้องมีภาระ ต้องทำก๋านทำงาน เลยบ่สามารถตี้ไปนั่งฟังเตสน์ฟังธรรมอยู่ได้วันค่ำวันค่ำอะ พี่น้องต้านฟัง นี่มันอยู่กับความพร้อมของแต่ละคน แต่ละครอบครัว บางผู้บางต้านนี่มีความสนใจ๋นักขนาดเลย แล้วก็เฮียนฮู้ในหลักธรรมกำสอน นักหนาปาปั้น แต่ว่าเวลามันมีจ๋ำกัด อันใดก็ดีทำ อันใดก็ดีเยียะ กิ๋นก็ดีเซาะ โอกาสก็เลยมีน้อยไปหน้อย ก็ว่ากั๋น แต่ว่าดึงเอาลูกเต้าเหล่าหลานเนี่ย มาเฮียนฮู้ ถ้าคนไหนมีจิตใจ๋ใฝ่ในตางธรรมอะ มีศีลมีธรรมสักน้อยนึ่งอะ ปี้น้องต้านผู้ฟัง คนนั้นอะจิตใจ๋งามนะ จิตใจ๋จะงาม บ่ว่าจะไปตี้ไหนตางใด เปิ้นก็ฮัก เปิ้นก็ชอบ สิ่งฮ้ายๆ ตึงบ่มาใก้ แล้วจะไปทำความบ่ดีเนี่ย มันเป๋นไปยาก ยากตี้สุด เหมือนกับกำตี้ครูบาอาจ๋ารย์เปิ้นอู้ คนดีจะทำบ่ดีนี่ยาก เป๋นเรื่องยาก แต่คนบ่ดีจะทำความดีเนี่ยมันยากนะครับ ปี้น้องต้านผู้ฟัง ยากเหมือนกั๋น มันเหมือนกั๋นตึงสองฝ่าย อ้าว ก่อนตี้จะนำเอาสาระสัพพะมาเล่าอู้สู่กั๋นฟัง เฮามาปะกั๋นยามค่ำยามแลง ตั้งแต่ 5 โมงไปเถิง 6 โมงนะ มาปะกั๋นเป๋นรอบตี้สองของวันอาทิตย์ วันอาทิตย์นี่จะมีสองเวลา บ่ายโมงเถิงบ่าย 3 แล้วก็ 5 โมงเถิง 6 โมง วันเสาร์ 4 โมงเถิง 6 โมงมะแลง วันพฤหัส 3 ทุ่มเถิง 4 ทุ่ม แต่พฤหัสหน้านี่ถ้าจะบ่ได้ปบปะปี้น้องต้านผู้ฟัง เนื่องจากว่าวันตี้ 6 นั้นป้อหลวงจะต้องไปประชุมภาคเหนือต๋อนบน แปดจังหวัดภาคเหนือนะ มาประชุมร่วมกั๋น ก็มีข้อใหญ่ใจ๋ความหลายเรื่องตวยกั๋น ปี้น้องต้านผู้ฟัง เดี๋ยวถ้ามีโอกาสก็มาอู้หื้อฟังนะ ปี๋นี้จัดขึ้นตี้จังหวัดละปูน ปี้น้องต้านผู้ฟัง จัดขึ้นตี้จังหวัดละปูน ป้อหลวงยังบ่ฮู้เตื้อว่าจะไปตี้ไหนตั๊ดใด มันอยู่ตั๊ดไหนตี้ประชุม แต่ตี้แน่ๆ วันตี้ 8 นั้นจะไปดูงาน ไปหื้อก๋ำลังใจ๋กับประธานก๋องทุน ประธานเครือข่ายก๋องทุนจังหวัดละปูน เปิ้นอยู่อำเภอต้งหัวจ๊าง ก็จะไปตี้ต้งหัวจ๊าง แล้วก็ปิ๊กมานอนละปูนนะ พอดีมีเครือข่ายสายญาติธรรมต้านนึ่ง เปิ้นจะทำพิธียกเสาเอก วันตี้ 9 ว่า โอ้ มาบ่ตัน มาบ่ตัน ไปขอป้อน้อยป้อหนานคนอื่นทำไปเต๊อะ ป้อหลวงมาบ่ตัน อยู่ละปูนปู้น ก็วันตี้ 9 นั้น ก็จะมีก๋านปบปะกั๋นเกิ่งวันน่ะ ช่วงบ่ายก็โลด ปี้น้องต้านผู้ฟัง เถิงจะได้เลิกประชุมแล้วก็ปิ๊กบ้านใผบ้านมัน ก็คงบ่ตันแน่นอน ก็เลยมาอู้หื้อฟัง เป๋นช่วงตี้ต้องเตรียมความพร้อม ตี้จะนำเอาหมู่บ้านต้นกล้าก๋องทุนแม่ของแผ่นดิน ภาคเหนือต๋อนบน แล้วก็ทุกภาคแหละ ปี้น้องต้านผู้ฟัง เข้าเฝ้าในเดือนสิงหา อย่างป้อหลวงนี่เป๋นประธานเครือข่ายแปดจังหวัดภาคเหนือ แล้วก็ประธานเครือข่ายของจังหวัดเจียงใหม่ แล้วก็เป๋นรองประธานศูนย์ประสานงานก๋องทุนแม่ของแผ่นดินแห่งชาติ ก็จ๋ำเป๋นต้องไปทุกตี้อะ ปี้น้องต้านผู้ฟัง ต๋ามตี้เปิ้นเจิญน่ะ ต้องได้ไปอะ ถ้าเปิ้นหื้อเกียรติเฮา เฮาก็หื้อเกียรติเปิ้น ถ้าเปิ้นบ่หื้อเกียรติเฮา เฮาก็บ่หื้อเกียรติเปิ้นนั่นน่ะ ถ้าเปิ้นบอกตี้ไหน เฮาก็ไปหั้น เปิ้นบ่บอก เฮาก็บ่ไป เตื้อเปิ้นกะจับเนาะ อ่ะ มาฟังค่าวเหียสักบทก่อน ยอประนมกร บวรยื่นน้อม มือต่างดอกส้อม สาธุบุปผา ยอยื่นยกก่ายเก๊าเกศา อะหังวันตา สาสารใส่เก๊า ม่อนจักขอจ๋า วาจ๋าไต่เต้า เถิงมนุษย์เฮาเดี๋ยวนี้ แต่ก่อนอ้อนหลัง หวังจักกล่าวจี๊ บ่มีดั่งอี้เนินนาย เทคโนโลยีมีมามากมาย สุขใจ๋สบาย ตุ๊กก๋ายเน่อเจ้า บ่เหมือนสมัยโบราณเก๊าเหง้า ปากั๋นนำเอามาใจ๊ ทำให้ไต่สวนขบวนแต๊ไท้ ประจักษ์ได้ ใจ๊ได้นาน ขโมยโจ๋รร้ายบ่ได้มาหา ยาบ้ากัญชาบ่มาเกี่ยวข้อง อยู่สุขเกษมเปรมปรีดิ์สี่ห้อง บ่หวังเงินทองสิ่งทรัพย์ มีข้าวในหลอง บ่หมองอาภัพ กิ๋นต๋ามฮั้วบ้านเฮาลา ค่ำลงมาแล้ว เอี่ยวหาปูป๋า ต๋ามต้งต๋ามนา เซาะหาเลี้ยงไส้ พริกมีบ้านเหนือ เกือมีบ้านใต้ จ้วยเหลือกั๋นไปปี้น้อง บ่เกียดจังใผ สายใยเปื้อนป้อง ตุ๊กหนแห่งฮ้องล้านนา ยามเจ็บยามป่วยนั้น จ้วยกั๋นฮักษา หาหมอยุกยา ภาษาปื๊นบ้าน บ่ผิดเถียงกั๋น สุขสันต์เสี้ยงต้าน บ่อันตพาลผลาญชิต บ่มีปัญหา โรคาบ่ติด หื้อติดแปดเปื้อนชีวา ภัยยาโรคร้ายบ่ได้ถามหา พยาธิโรคาบ่มาก๋ายใก้ เดี๋ยวนี้บ้านเมืองรุ่งเรืองแต๊ใบ้ ต้องก๋านอันใดบ่แคล้ว มือถือสื่อสารสุขบานยิ่งแล้ว มีแผวสื่ออั้นออนไลน์ ตังวิทยุ FM ตังหลาย 104.50 เน่อใน ตั้งอยู่วัดฝายหินเน่อเจ้า ตั้งอยู่วัดฝายหินเน่อเจ้า นี่เปิ้นบ่ได้บอกบัญชีตวย จ้วยกั๋นเน่อ ปี้น้องต้านฟัง ทะนุบำรุงสถานี สถานีมีความจ๋ำเป๋นตี้ต้องทะนุบำรุง เพราะมันใจ๊ตลอดนะ ค่าวธรรมบทนึ่ง ค่าวคติเตือนใจ๋ เกิดแก่เจ็บต๋าย ใผบ่ได้ล่วงป๊น บ่ว่าหนุ่มเฒ่าหญิงจาย สุขและตุ๊กข์เกิดมาต๋ามสาย บ่ว่าหญิงจายเหมือนกั๋นทั่วหน้า พ่องมีเข้าของเงินทองเสื้อผ้า บ่จักคะนาอ่านนับ พ่องก็ตุ๊กข์จ๋น เป๋นคนอาภัพ เขียมแผ่นผ้าเงินทอง เขาสร้างบาปไว้มากมายถมถอง ทรัพย์สิ่งเงินทองบ่บังเกิดได้ เกิดมาเป๋นคนตุ๊กข์จ๋น ทารุณฮ้อนไหม้ เอี่ยวขอทานไปเลี้ยงต๊อง เจิญสร้างบุญกุศล หื้ออุดหนุนเตื่อมป้อง บ่หื้อได้โศกต้องกังวล บุญนั้นแหละน้อง มันจักส่งผล หื้อประจวบดลเงินแสนหมื่นตื้อ ก็เพราะกุศลผลบุญนั้นเล่า มาต๋ามตอบเจ้าทีลูน เฮาสร้างมันไว้ มันตึงบ่หายสูญ คงจะเพิ่มพูน จาตินี้จาติหน้า จักมีเข้าของเงินทองเสื้อผ้าของนานาสิ่งใจ๊ ดุต้างเก็บออม ถนอมฝากไว้ กุศลผลบุญนี้ไซร้ ก็เหมือนดั่งเฮาฝากสตางค์ไว้ตี้คลังออมสิน จักกิ๋นจักใจ๊ ก็จักสมใจ๋หมาย จาตินี้จาติหน้าเน่อนาย บ่หายเหือดแห้ง บ่หายเหือดแห้ง อันนี้เป๋นค่าวของใผม่วนเน่อ เปิ้นบ่ได้ลงจื้อตังใต้ ต่อไปก็ค่าว แหมค่าวนึ่ง ฝากเตือนสติลูกๆ อนิจจังกำยังแม่นี้ ปางก่อนกี้ ตวยจี้ตอบปัง ลูกเต้าจะฮักมากนักจักหวัง ลูกเต้าลืมยังบ่หวังมาใก้ ลูกเต้ามีของ จ่องหองแต๊ใบ้ แม่จ๋นเงินไทยสิ่งทรัพย์ แม่ได้ตุ๊กข์จ๋นร้อนรนอาภัพ ก็นับแก่เฒ่าชรา ขอนบ่มีเห็ด เจ็ดตุ้มบุตรา บ่มีใผมาอู้จ๋าผ่อหน้า แม่ได้ตุ๊กข์จ๋นเร่ร่อนปั่นบ้า บ่มีใผมาผ่อแล้ว ขึ้นสู่ลงหา หนีลากาดแก้ว ตอดละแม่แก้วมารดา โอยอนิจจังกรรมหยังแห่งข้า ลูกเต้าตุมลาตอดละ แม่เลี้ยงใหญ่แล้ว หวังได้เปิ้งปะ ลูกแก้วใสใจ๋ ตอดละตุมไป บ่มาผ่อยื้อ แม่อยากกิ๋นหยังเขายังหื้อ แม่สุดตี๋นสุดมือเดี๋ยวนี้ ลูกญิงลูกจายสบายหลบลี้ บ่เหลียวผ่ออี้มาใจ๋ ลูกได้กิ๋นจิ๊น บ่ยินจ๋าใผ ตอดละแม่ไปเป๋นใดลูกเต้า แม่เจ็บเป๋นหยังบ่หวังใผเฝ้า แม่อดทนเอาจีวิต แม่สุดปั๋ญญาจะมาอ่านคิด บอกมิตรเปื้อนบ้านเอาอา ขอปลงวางลงกลอนกำจ๋าเต้านี้แลนายเหย บทนึ่ง แม่สอนลูกสาว แม่สอนลูกสาว แม่จักสั่งไว้หื้อเจ้าได้จ๋ำ อย่าได้เหลือกำหื้อผ่อเปื้อนบ้าน หล่อนแม่ต๋ายเสีย ลูกแม่อย่าด้าน อย่าไปแอ่วเฮือนเปิ้นนัก เฮาเป๋นคนจ๋นเร่ร่อนอาภัพ ใผบ่วอดอ้างจ๋าดี หล่อนป๋าปะเกาะ ถูกต้องเคียงขี เข้าของเปิ้นมีหายไปดังอั้น เปิ้นจักว่าตั๋ว ลักเอามาบ้าน เพราะตั๋วของเฮายากไร้ เฮาบ่มีเข้าของไปแตนมอบใจ๊ บ่มีบาทใต้เงินคำ หล่อนเปิ้นเยียะฮ้าย เอาโต้ษมาปั๋น เอาไหนบ่ตัน วิดหลังขาดหน้า เปิ้นจักเอาตั๋วก้มหัวเป๋นข้า เสียศักดินาจาตินัก หันเจ้าปะนายอย่าเอิ้นปากตัก เปิ้นถามก้อยอู้กำดี หันสัตว์ใหญ่น้อยอย่าได้บุบตี๋ ของใดบ่ดีอย่าไปก่ายใก้ หันเปิ้นมีของอย่าพองใค่ได้ นะ ผันพองเอาย่องลัก เปิ้นตุ๊กข์เหลือตั๋ว หันไหนจุ่งตัก ผู้จ๋าปากต้านวาตา อู้ใผก็แล้ว หื้อดูหน้าต๋า เปิ้นชอบเฮากา หรือว่าเปิ้นจังเบื่อหน้า อย่านับอู้ไปใค่จ๋าแส้งซ่า หื้อพิจารณาเลื่อนลิด เกิดมาเป๋นคนควรดีล้ำปิ๊ด หื้อหันสิ่งอั้นเป๋นภัย กันค่ำมาแล้ว อย่าสอดแอ่วไหน จัดแจงต๋ามไฟ ไหว้สาพระเจ้า หลับอย่าลุกขวาย เน่อนายลูกเต้า อย่าได้มัวเมาต่ำจ๊า กันรุ่งอรุณ สาดส่องขึ้นฟ้า หื้อลูกเจ้าทำงาน เปิ้นสอนลูกหื้อเยียะก๋านทำงาน ปี้น้องต้านผู้ฟัง บ่หื้อเหลวไหล ละอ่อนบ่าเดี่ยวมันเป๋นอั้นน่ะ มันอยู่ตี้ป้อตี้แม่ ปี้น้องต้านผู้ฟัง เฮาไปโต้ษละอ่อนบ่ได้ ละอ่อนใหญ่มาเนี่ย เฮาต้องฝึกเขา หื้อเขาทำงาน หื้อเขาเยียะก๋าน ต้องหื้อเยียะตึงวันอะ ถ้าเขาบ่เยียะ เฮาต้องบอกอะ ทำนั้นทำนี่ เขาจะได้หมั่นนะ เขาจะได้ฮู้ บางคนนี่ล้างถ้วยยังบ่หมด เขาว่า แต๊บ่แต๊บ่ฮู้เน่อ เขาบ่ฮู้ฟัง เออ แต่ว่านี่เป๋นวันแม่ตวยนะ เออ เป๋นวันแม่ ก็มีก๋านประดับธงทั่วไปหมดอะ ไปจังหวัดไหนก็หันมีอะ ปี้น้องต้านผู้ฟัง เป๋นวันแม่ตวย เป๋นวันสำคัญในตางพุทธศาสนาตวย ประทับใจ๋ขนาด มีคนไปวัดไปวานักหนาปาปั้น ปี้น้องต้านผู้ฟัง ก็ได้ฮับบุญเหมือนกั๋นทั่วหน้านะ แล้วก็ปี๋ งวดตี้ผ่านมาเนี่ย เขาว่ารางวัลตี้ 1 อยู่เจียงใหม่นี่วะ บ่ฮู้กี่รางวัลนี่ลูก จะแต๊ฮู้บ่แต๊ฮู้ เหมาะของอู้ฟัง วันแม่ วันแม่ตวยตะวานี่นะ คุณป้อแม่เลิศฟ้า มหาสมุทร คุณป้อแม่สูงสุดมหาศาล คุณป้อแม่ยิ่งกว่าสุธาทาน คุณป้อแม่หาไหนปานเป็นไม่มี อันนี้เป๋นกำสุภาษิต พระคุณของป้อของแม่ เนี่ย กำเนี่ยน่าจะมาจากหลวงป้อพระธรรมโฆษาจารย์ หรือปัญญานันทภิกขุ พี่น้องต้านผู้ฟัง หลวงป้อปัญญาเปิ้นเกยอู้ เวลาไปเตสน์ตี้ไหนเปิ้นก็จะอู้เถิงพระคุณป้อ พระคุณแม่ พระคุณของคนตังหลายตี้เฮาบ่ควรลืมนะ ป้อแม่นี่จะฮักลูกเหมือนแก้วต๋าดวงใจ๋ ลูกคือแก้วต๋าดวงใจ๋ คือหัวใจ๋ของป้อของแม่ อย่างป้อนี่เป๋นป้อจาย มันบ่ใค่แสดงออกเหมือนแม่ แม่มันเป๋นแม่ญิงเนาะ มันแสดงออก ตี้จริงความฮักเปิ้นล้นเปี่ยมเลย พี่น้องต้านผู้ฟัง หวังหื้อลูกได้อยู่สุขสบาย หวังหื้อลูกเป๋นคนดี มั่งมูลตุ้นเต้า ได้เข้าของสมบัติ มีก๋านมีงาน ได้ลูกได้เมีย มีครอบครัวตี้ดีนะ เหมือนกับป้อแม่กู้นึ่งอะ ส่งลูกไปเฮียนจ๋นจบปริญญาเอก พี่น้องต้านผู้ฟัง จบปริญญาเอก บ่มีก๋านมีงานเยียะแหมละนะ ต้องเซาะก๋านเซาะงานหื้อมันเยียะ แล้วก็มาพิจารณาหันว่า เอ๊ะ ลูกเฮาก็ใหญ่ละ ขนาดเฮียนหนังสือจบเถิงปริญญาเอก เป๋นด็อกเตอร์ เออ เถิงแม้นว่ามันยังบ่ได้เยียะก๋านเยียะงานเตื้อ สมควรดีมีกู้ข้างกู้คอง สมควรดีมีครอบครัวละ เฮาก็เฒ่าไปติ๊กๆ หวังจะได้กิ๋นแฮงหลานปุ้น พี่น้องต้านผู้ฟัง เออ แม่มันก็อู้ว่า เออ มีแม่ญิงอยู่หั้นคนนึ่งอะ บ้านใต้เนี่ย อุปนิสัยเนี่ยเปิ้นก็ดี อันอี้เนาะ หันครอบครัวเปิ้นมีความพร้อม ปอจะฝากผีฝากไข้ลูกบ่าวของตั๋วได้ ก็เลยอู้กับลูกบ่าวฟัง ลูกบ่าวก็ต๋ามใจ๋แม่เต๊อะ ต๋ามใจ๋แม่เต๊อะ ได้แม่ก็ได้ลูกญิงก็ได้หลานก็ไปอู้กับเปิ้นแหละ ถ้าเปิ้นตกลงป๋งใจ๋ น้องก็บ่ขัดข้องเนี่ยกะ ตึงป้อตึงแม่ก็ไปจ๋าเติงลูกสะใภ้หื้อน่ะ หวังว่าหื้อลูกมีครอบมีครัว จะได้เป๋นหลักเป๋นฐานเหียกำ เผลอๆ มีลูกมีหลาน หื้อตั๋วเองได้ดูแลเอง สบายใจ๋เมื่อยามเฒ่า เฒ่าไปติ๊กๆ อะ เนาะ ก็ได้แม่ญิงคนเนี้ยมาเป๋นลูกสะใภ้ แต่งงานมัดตี๋นมัดมือ ใส่ผีใส่สางกั๋นเสร็จเรียบร้อย ใหม่ๆ มันก็ดีนะ พี่น้องต้านผู้ฟัง ไปตี้ไหนก็ยิ้ม สองเฒ่านี่นะ ม่วนอกม่วนใจ๋ เพราะได้ลูกใภ้ลูกญิงแล้วลอ ไปตี้ไหนก็ยิ้ม อยู่มาพักนึ่ง พี่น้องต้านผู้ฟัง ใผปะตี้ไหนเปิ้นก็เกิดความสงสัยว่าเป๋นจาใด เมื่อใหม่ๆ อะ มีลูกสะใภ้ใหม่ๆ มันยิ้มนะ ไปไหนมันก็ยิ้มเข้าใส่ ใค่หัวเข้าใส่ เฮาบ่ใค่อู้มันก็เอิ้นเข้าใส่เฮาอี้ลอ แล้วบ่าเดี่ยวนี้เป๋นจาใด ปะตี้ไหนมันก็เศร้าซึม บ่ปากบ่จ๋าว่ะ อ่ะ เขาปากั๋นสงสัย ปากั๋นสงสัย แต่ก็บ่กล้าถาม มันเป๋นเรื่องส่วนตั๋วของเปิ้นเนาะ หันเปิ้นเหงา อยู่ตี้ไหนก็เหงา ต่อมาแถมวันนึ่ง พี่น้องต้านผู้ฟัง ปะตี้ไหนมันก็ยิ้มแย้มแจ่มใสร่าเริงขนาด โอ้ พฤติกรรมอันเนี้ย จ๋นจาวบ้านเขาอดรนทนบ่ได้ ก็เข้าไปถาม โอ้ เป๋นจาใดหา เมื่อใหม่ๆ ได้ลูกสะใภ้ลูกญิง ไปตี้ไหนก็ยิ้มแย้มแจ่มใส หน้าต๋าก็สดชื่น เออ ต่อมาแถมสักวางนึ่ง เป๋นจาใด หน้าจดขึ้นจดล่อง เป๋นหน้าเหมือนกับหามแผ่นดินน่ะ เออ อยู่ไหนก็ม่วน ผ่อต๋าก็มีแวว โอ้ แล้ววันนี้มายิ้มใค่หัวแลดๆ มันเป๋นจาใดน่ะไอ้เนาะ โอ้ ก็ลูกบ่าวผมน่ะก้า ไอ้เนาะ ตั้งแต่มีลูกมีเมียว่ะ มันกั๋วเมียมันนี่ลอ โอ้ เมียมันว่าจาใดนี่ มันเยียะอันนั้นน่ะ เมียมันสั่งจะไปปากนัก มันก็บ่ปากละ แม้แต่ป้อแต่แม่ตี้บ่เกยปฏิบัติปัดปู มันก็บ่เยียะเหมือนเก่าเหมือนหลัง เฮาหันแล้วเฮาก็ตึงม่วนใจ๋ว่า แล้ววันนี้เป๋นจาใดอะ อยู่ตี้ไหน ใค่หัวแรดๆ เนาะ วันนี้เฮาม่วนใจ๋เฮาไกเนาะ มันจาใด ก็มันเอ็กใส่เมียมันนะ มันด่าเมียมันว่า เออ มันด่าว่าจาใด เมียมันเอาผ้าก๋องก๋องไว้ตี้ประตู๋หน้าบ้านหั้นว่า สูเอาผ้านี่ไปซักกำ เอ็กใส่เมียมันว่า มันเอ็กว่าจาใด แฟบมีไหน เออ มันก็เลยดีอกดีใจ๋ ผัวมันเอ็กใส่เมียว่า ผงซักผ้ามีไหน เอาผ้าก๋องผัวมันซัก บุญแม่บ่นักคงต๋ายเป๋นผี จีวิตอินทรีย์ลืมคิงกระด้าง ส่วนป้อปิตามานั่งปองข้าง เอาน้ำยามาทาลูบไล้ เอายามาฝน เอาน้ำมนต์มาป้าย แม่จึงได้สติคืนมา ลมขึ้นปันก๊าง มืดฟางแก่นต๋า ใจ๋แม่ดีมาเล็งหันลูกเต้า แม่นึกในใจ๋ว่าเจ้าเหยเจ้า แม่อุ้มเอานายปอกปก เลือกเอาวัตถาแผ่นผ้ามาปก แล้วยกใส่ดงแป๋งดี จึงขานปากตัก ว่าผีเหยผี ว่าปอสามตี้แล้วตี้ตอยดง แม่ร่ำไรตี้ดงเสียงดังก้งกง แล้วยกไปเตรียมเมียดไว้ แม่ก้อยฮักษาลุ่มลาลูกไว้ แม่นั่งเฝ้าเรือนไฟ อันนี้เป๋นพระคุณของแม่ ได้มาจากไหนบ่ฮู้นี่นะ อันนี้แถมบทนึ่ง บ่ใจ้ของแม่อุ๊ยศรีแก้วศรีลินเน่อ อู้เถิงแม่อุ๊ยแก้วศรีลิน แม่อุ๊ยศรีแก้วศรีลินก็กึ๊ดเถิงเปิ้นอยู่นะ ปี้น้องต้านตะกอนตะกี้นี่นึกเถิงว่า โอ้ บ่ได้ถามข่าว ถามข่าวหาเปิ้น อันนี้เป๋นแถมบทนึ่ง ต๋อนเนี้ย เรื่องพระคุณของแม่เนี่ย ก็เอามาอ่านหื้อฟัง แล้วมาฟังของบทของแม่อุ๊ยศรีแก้วศรีลิน นี่ไปตี้ไหนก็ เปิ้นก็ขอเน่อ ปี้น้องต้านผู้ฟัง ขอหื้อไปจ๊อยหื้อฟัง อันคนเมืองเหมือนกั๋น ฟังฮู้เรื่องอยู่ แต่อะไรทำไมนะ มันฟังบ่ฮู้เรื่อง ว่าอะไร ดูราลูกฮัก แม่ตุ๊กข์เปื้อเจ้า ปอฮอดหิวโหย แม่ก้อยอดทนประมาณลูกเต้า อดกั้นอาหาร พูดจ๋าคาบเข้า ของกิ๋นเผ็ดเค็มแสบฮ้อน แม่ก้อยฮักษาครรภ์พระในต๊อง แม่อิดอ่อนอ้อนหิวแลง ยามเมื่อนางลุก อดกลั้นใจ๋แข็ง จักนั่งนอนแฮงกั๋วสนั่นต๊อง กั๋วลำบากใจ๋พระทัยในห้อง ก๋านงานมีละไว้ ตักน้ำเกือหมู โบ๊ะหลัวผ้าไม้ ก็กึ๊ดฮอดเจ้าในครรภ์ ยามเมื่อนางลุก แม่ก้อยก็ผัน หายใจ๋ออกดังอิดหิวอ่อนๆ แม่ลำบากใจ๋เปียงนกถูกมวง ตี้นายพรานผูกมัด เออ เออ หาว หาว ลมขึ้นกำยัด ยามเมื่อแม่เจ้าประมาณ เติงเดือนมาแล้ว แม่ต้องตกผาน ไว้หาของตานบุญคุณแม่เจ้า ลำบากหัวใจ๋ยามเมื่อเกิดลูกเต้า ซ้ำได้นอนอิงเติกเมอะ ก็เกิดลูกเต้ายามดี บุญแม่บ่นักคงต๋ายเป๋นผี จีวิตอินทรีย์ลืมคิงกระด้าง เนี่ย มันมีเป๋นต๋อนเป๋นต๋อนน่ะ ปี้น้องต้านผู้ฟัง ก็พยายามจะเอามาอ่านหื้อฟังเนาะ เอามาจ๊อยหื้อฟัง ในช่วงมะแลงเฮียนี่ ถ้าจ๊อยมาต๋อนนี้บ่ได้แน่ แดดมันฮ้อน เขาจะขว้างหัว ช่วงนี้ป้อหลวงก็บ่ได้ไปตี้ห้องส่งสถานี จัดอยู่ตี้บ้านนี่ ปี้น้องต้านผู้ฟัง ปอดีห้องกระจกป้อหลวงเนี่ย มันไถ้ผิดแบบไป กระจกมันจะใส่ตังปิ้น หรือว่ากระจกมันบางหมด เสียงมันเข้า แล้วก็เสียงมันออก เวลาเฮาว่าหยังไป เฮาว่าแฮงก็บ่ได้ เสียงมันออกไปเถิงก๋างกองบ่ ก็อย่าเอิ้นเขาใส่ โอ้ย ไอ้นี่มันไถ้เป๋นบ้าเนาะ ว่าหยังฮู้ในห้องมันย่องย่อง ก็ก่ำลังรออยู่ รอผู้ใจ๋บุญมาจ้วย ปี้น้องต้านผู้ฟัง จะเปลี่ยนกระจกหื้อมันหนาเลย กะนั้นหุยยังได้กระจ้าง ใผตึงบ่ได้ยินนะ ถ้าใผตี้จะโทรมาบ่ต้องโทรเข้ามือถือ แล้วบ่ต้องส่งไลน์ก็ได้ โทรมาตี้ 053-110638 โทรเฉพาะต๋อนตี้เข้ารายก๋าน จัดรายก๋านเน่อ ปี้น้องต้านผู้ฟัง 053-110638 053-110638 โทรมาช่วงจัดรายก๋าน ถ้าบ่ใจ้ช่วงรายก๋านบ่ต้องโทร เพราะมันบ่มีใผฮับ มันบ่มีใผฮับ บางทีมันเป๋นคอลเซ็นเตอร์นะ มันโทรมา เฮาก็บ่อยากฮับเนาะ แต่ช่วงตี้เฮาจัดรายก๋านมันจะมีคนฟังตวยหลายคนเนาะ โอ้ คอลเซ็นเตอร์โทรมาตรงนั้นเนี่ย มันออกวิทยุ มันเป๋นหลักฐาน ไว้ยับมันไง 053-110638 เน่อ ปี้น้องต้านผู้ฟัง ก็บ่ต้องส่งไลน์ก็ได้ ส่งไลน์มาหาบ่เสี้ยงสตางค์เนาะ แต่ถ้าโทรไลน์มาเนี่ย ป้อหลวงฮับบ่ได้ เพราะมันบ่ได้ยิน โทรศัพท์ไลน์ของป้อหลวงเนี่ย เฮาบ่ได้เปิดเสียง บ่ได้เปิดเสียง เปิดเสียงมันรำคาญ ปี้น้องต้านผู้ฟัง มันนักล้ำไป ก็จังหวัดเจียงใหม่มี 25-26 อำเภอเนาะ มันมีหมู่บ้านกล่องทูลทุกหมู่บ้านน่ะ ทุกหมู่บ้านน่ะ แต่ละอำเภอน่ะ และแปดจังหวัดภาคเหนือ ปี้น้องต้านผู้ฟัง ก็มีหมู่บ้านกล่องทูลแม่ของแผ่นดินน่ะ ทุกอำเภอเหมือนกั๋น ทุกหมู่บ้านเหมือนกั๋น มีทุกอำเภอ ก็หลายปันน่ะ ปี้น้องต้านผู้ฟัง แล้วเฮาซ้ำเป๋นประธานเขาอยู่ บางทีมันส่งรายงานมาพรึบเดียวน่ะ คนนึ่งส่งรายงานเป๋น 10 ฮูป เป๋น 10 อย่างนะ แล้วถ้ามันส่งมาสัก 20 คนดู ปี้น้องต้านผู้ฟัง มันก็เต๋มโทรศัพท์จ๋นล้น แล้วถ้าโทรมาตางไลน์เนี่ย ฮับบ่ได้ เพราะเฮาบ่ได้ยิน เฮาบ่ได้เปิดเสียง เพราะมันนักล้ำ แล้วโทรศัพท์มือถือของป้อหลวงนี่ ถ้าค่ำมาสักหน้อยนี่ก็ปิดละ ประมาณสักทุ่มนี้ปิดโทรศัพท์ละ ปี้น้องต้านผู้ฟัง เพราะเฮาจะต้องนอนเจ๊าแล้วก็ลุก ลุกประมาณตี 2 ตี 3 เนี่ย ลุกมาก็เยียะก๋านต่อ พิมพ์หนังสือพ่อง มันเงียบดี อากาศมันเงียบ บางทีตื่นตี 3 อะ ไปจ๋นแจ้งหมดอะ เยียะก๋าน ก็จะบอกเบอร์โทรเบอร์นึ่ง บ่หามกำนึ่ง เป๋นเบอร์โทรตี้บ่ต้องเสี้ยงสตางค์นัก แล้วก็โทรง่ายตวย 053-110638 ก็เอามาใจ๊ละ แต่ต้านจะต้องโทรมาขณะตี้จัดรายก๋านวิทยุ ถ้าบ่จัดรายก๋านวิทยุ ถอดเอาสายมันออกละ อั้นมีโทรศัพท์มาติ๊กๆ มันจะบ่ได้เยียะก๋านทำงานดีละ ปี้น้องต้านผู้ฟัง เมาฮับโทรศัพท์ อันนี้ก็มาแจ้งหื้อทราบต๋ามนี้ แล้วก็ตะวานั้นก็มีคนโทรหา ว่าจะขอมื้อจั๋นทร์วันดี เซาะหาไลน์ก็บ่ปะ แสดงว่าอี่แม่เปิ้นบ่มีไลน์ บ่มีไลน์ บ่มีเฟซ ก็เลยบ่จ้างจะไปบอก ป้อหลวงบอกไว้ว่า เออ วันมื้อจั๋นทร์วันดีมันอยู่ในตาราง มันมีตารางเนาะ อย่างเดือนมิถุนาเนี่ย วันตี้ 1 เป๋นจาใด วันตี้ 2 เป๋นใด วันตี้ 3 เป๋นใดอะ วันดีกับบ่ดีอะ มันดีวันอะหยัง อย่างเดือนมิถุนาเนี่ย วันตี้ 15 นี่บ่ว่าง 19 ก็บ่ว่าง ไปภารกิจ เปิ้นจองมาเป๋นหลายเดือน ถ้าจู่ๆ มาหานี่บ่ได้ ปี้น้องต้านผู้ฟัง ต้องจองไว้เป๋นเดือนๆ เถิงจะได้ ตี้ 15 นี่ไปปะปี้น้องละปูน วันตี้ 19 ก็จะไปบ้านปี้จรัสศรีปะควายเหนือนี่ เนี่ย อันเนี้ย เพราะฉะนั้นถ้าจะถาม ก็หื้อเตรียมปฏิทินไว้ เพราะหยังเถิงเตรียมปฏิทินไว้ เอาปากก๋าหื้ออั้นขีดตี้ปฏิทิน ถ้าว่าวันนี้วันดีนะ วงกลมไว้หั้น น่ะ บ่ต้องมาถามเพิ่มละเนี่ย ตางวิทยุเนี่ยง่ายดี ปี้น้องต้านผู้ฟัง แต่สมัยเนี่ยมันง่าย 053110638 เน่อ ถ้าจบรายก๋านแล้วบ่ต้องโทร เพราะมันจะบ่มีใผฮับ มือถือเหมือนกั๋น ถ้าประมาณสักทุ่มนี่ก็ปิดละ ปิดเครื่องละ ปู๊น ไปเปิดเอา 6 โมงเจ๊า บางทีลืมเปิด ไปเปิดเอาแถว 9 โมงเมื่อวันน่ะ มาหงายบ่ มาฟังค่าวจ๊อยนี่ต่อ มาฟังค่าวจ๊อยต่อเนาะ บุตราเหย ดูราลูกฮัก แม่ตุ๊กข์เปื้อเจ้าปอดหิวโหย แม่ก้อยอดทนปามาลูกเต้า อดกลั้นอาหาร พูดจาคาบเค้า ของกิ๋นเผ็ดเค็มแสบฮ้อน แม่ก้อยฮักษาครรภ์พระในต๊อง แม่อิดอ่อนอ้อนหิวแรง ยามเมื่อนางลุก อดกลั้นใจ๋แข็ง จักนั่งนอนแฮงกั๋วสนั่นต๊อง นี่ก็เป๋น มันมีเป๋นต๋อน เป๋นต๋อนนะ ปี้น้องต้านผู้ฟัง อย่างอันนี้ต๋อนว่า ยามเมื่อนางลุก แม่ก้อยก็ผัน หายใจ๋ออกดังอิดหิวอ่อนๆ แม่ลำบากใจ๋เปียงนกถูกบ่วง ตี้นายพรานผูกมัด เออ เออ หาวหาวลมขึ้นกำยัด ยามเมื่อแม่เจ้าปามา เติงเดือนมาแล้ว แม่ต้องตุ๊กข์ผาน ไหว้หาของตานบุญคุณแม่เจ้า ลำบากหัวใจ๋ ยามเมื่อเกิดลูกเต้า ซ้ำได้เองเติกเมื่อ ก็เกิดลูกเต้ายามดี บุญแม่บ่นัก คงต๋ายเป๋นผี จีวิตอินทรีย์ลืมคิงกระด้าง ส่วนป้อปิตามานั่งปองข้าง เอาน้ำยามาทาลูกไว้ เอายามาฝนน้ำมนต์มาป้าย สติแม่ได้คืนมา ลมขึ้นปันก้าง มืดฟื้นมืดฟางแก่นต๋า ใจ๋แม่ดีมาเล็งหันลูกเต้า แม่นึกในใจ๋ว่าเจ้าเหยเจ้า แม่อุ้มเอานายปอกปก เลือกเอาวัตถาแผ่นผ้ามาปก แล้วยกใส่ดงแป๋งดี จึงขานปากตัก ว่าผีเหยผี ว่าป้อสามตี๋แล้วตี๋ตอยดง แม่ร่ำไรตี๋ดง เสียงดังก้งก้ง แล้วยก ไปต๋ำเมียดไว้ แม่ก้อยฮักษาลุมลาลูกไว้ แม่นั่งเฝ้าเดือนไฟ ส่วนป้อปิดต๋ามีความตุ๊กข์ย้อน นั่งตัดบั่นก้อม หลัวดัง ตังข้าวและน้ำ ก็ได้ตักต๋าม เมื่อคืนเมื่อวัน นอนเลี้ยงอยู่เฝ้า ผ่าไม้โบ๊ะหลัวแล้วต้มใบเฝ้า หื้อแม่มารดาชำระ น้ำอุ่นน้ำเย็นเยียะไปสะปะ ตุ๊กข์ป้อเจ้าปอลอ แม่นั่งยากล้ำ หลังปอโคตรขอ กั๋นป๊นเดือนหน่อไปไหนบ่ได้ กั๋วเจ้าบุตรา ลูกฮักแม่ไฮ้ เต้านั่งนอนอิงบ่าละ กั๋วลูกเจ้าเป๋นโรคาพยาธิ แม่นั่งอยู่เฝ้าควายนาย แม่เลี้ยงลูกไว้ตุ๊กข์ดาไข้ต๋าย แม่หวังเปิ้งในยามเมื่อแก่เฒ่า อันนี้เป๋นบทนึ่งนะ ปี้น้องต้านผู้ฟัง มาฟังค่าว ป้อสอนลูก ตะกี้แม่สอนลูกสาวเนาะ อันนี้ป้อสอนลูก จังป้อหลงผัวไปหนัวคนฮัก ลืมป้อแม่เจ้าบ่ดี อย่าได้เล่นจู๊หื้อตั๋วหมองสี จักมีราคีติดตั๋วลูกได้ ขออย่าไปสนกำคนเหนือใต้ เขาหวังทำลายจีวิต ขอลูกสายใจ๋จ๋ำไว้หื้อมิด อย่าหลงกำอู้ของคน ขอลูกสาวป้อนี้อย่าไปลืมต๋น น้องยังเป๋นคนนับถือพระเจ้า หื้อได้ไว้ใจ๋ตั๋วนายน้องเน่า อย่าไปมัวเมาหลงฮ้าย หื้อฮักแต่ผัวคนอื่นชิดซ้าย ขอน้องอย่าไประแวง พลาดผิดไปแล้ว เฮาจักกิ๋นแหนง ป้อจายต่างแดน ไว้ใจ๋บ่ได้ ไว้ใจ๋บ่ได้ อันนี้ป้อสอนลูก อ่ะ แล้วก็กำสอนปี้น้องบ่ถูกบ่ลงกั๋น ปี้น้องต้านฟัง อันนี้ต้องเป๋นของแม่วิศรีแก้วศรีนิลแน่นี่ล่ะ ปี้น้องกั๋นฮักกั๋นเอาไว้ อย่าได้ตัดก้อมสินเปียง กันปี้ว่าแล้วน้องแก้วอย่าเถียง จะไปตัดก้อมสินเปียงได้หยังพ่องเจ้า เกิดมาแล้วก็ต๋าย บ่เมินก็เฒ่า หนีความต๋ายไปบ่ป๊น อย่าได้กระทำหื้อมันล้ำล้น กรรมมันจั้งซ้ายตันเอา ปี้ๆ น้องๆ อย่าถือเหล้าเขา จะปาเอาเฮาหมองใจ๋เปล่าจ้อย ปี้น้องกั๋นนั้น อยู่กั๋นแต่น้อย บ่มีมลทินขุ่นจ้ำ ปี้น้องผิดกั๋นเหมือนเอามีดฟันน้ำ ฟันแล้วก็อั้นหายฮอย กันว่าน้องล้ำ ผิดนิดผิดหน่อย ตั๋วปี้ควรพลอยอภัยโต้ษหื้อ ยามเจ็บยามเป๋นใผจะมายื้อ บ่เหมือนวงเดียวปี้น้อง คนอื่นคนไก๋เขามานั่งซ้อง มีต๋าผ่ออั้นดูดาย บ่เหมือนปี้น้องจ้วยกั๋นหลวงหลาย ยามบ่สบายจ้วยกั๋นผ่อเฝ้า พ่องก็ปันแผวเงิน พ่องก็ปันแผวข้าว จ้วยกั๋นยุกยาผ่อไป ปี้น้องใก้กั๋น เฮาหวังใค่ใจ๊ ยามเมื่อป่วยไข้หิวแลง ยามอยู่จุ่มเนื้อจะไปปากแข็ง จ๋ากำรุนแรง เล่าเหนือจ๋าใต้ ปี้น้องผิดกั๋น แล้วจะได้อะหยังกานาย ปี้น้องร่วมกั๋นจะหาไหนเหมือน แม้นต๋ายแล้วไส้ จักหาอื่นได้ไหนจา ปี้ๆ น้องๆ ขกูลวงศา ยามไม่โกธา เหมือนฆ่ากั๋นได้ หายเคียดโกรธแล้ว จุ่งแส้งปราศรัย ญาติวงศ์ใหญ่ ก็มีเต้าอี้ ก็มีเต้าอี้ อันนี้เป๋นกำสอน กำสอนเปิ้นฮ้องว่า สอนปี้น้องบ่ถูกบ่ลงกั๋น แล้วก็กำสอนคนเฒ่าคนแก่ ปู่ย่าต๋ายายเปิ้นกล่าวไว้ ปี้น้องต้านผู้ฟัง เปิ้นบอกว่าปี้น้องกั๋นควรจะฮักกั๋น มีความสามัคคีกั๋น หากว่าปี้ดุด่าว่ากล่าวก็ควรจะนิ่งฟัง อย่าได้โต้เถียง เพราะว่าปี้น้องทะเลาะกั๋นนั้นเปรียบเหมือนเอามีดฟันลงในน้ำ ปี้น้องต้านผู้ฟัง เหมือนมีดคมสันใดก็บ่อาจฟันน้ำหื้อขาดได้ ความผูกพันตางสายเลือดนั้นก็ตัดบ่ขาดเหมือนกับมีดฟันน้ำ ยามเมื่อได้รับความเดือดร้อน เจ็บไข้ได้ป่วย คนอื่นตี้ไหนเขาจะมาดูแลฮักษา ก็มีปี้ๆ น้องๆ เนี่ย มาจ้วยกั๋นดูแล ผ่อควายกั๋น หากว่าขัดสนเงินทอง ปี้ๆ น้องๆ ถ้าใผมีก็ย่อมจักแบ่งปั๋นจ้วยเหลือกั๋นและกั๋น ดังนั้นเมื่อเกิดมาเป๋นปี้เป๋นน้องสายเลือดเดียวกั๋น ควรจะฮักกั๋น บ่ควรหาเรื่องผิดพ้องหมองใจ๋กั๋น ควรจะสามัคคี ถ้อยทีถ้อยอาศัยกั๋นและกั๋น ย่อมจักเป๋นหนตางนำมาสู่ซึ่งความสุข อันนี้กำสอนของคนเฒ่าคนแก่ปู่ย่าต๋ายายเนาะ ค่าวห้ามจากคนฟังแถมบทนึ่ง ปี้น้องต้านผู้ฟัง ต๋อนนี้เหลือเวลาแถมประมาณ 10 นาที ค่าวห้ามจากคนฟัง เปิ้นเขียนมาว่า อนิจจา คนมนุษย์เฮาในโลกสงสาร ตุ๊กข์ผานแต๊เล่า ตุ๊กข์เกิดแก่เฒ่า ตุ๊กข์เจ็บตุ๊กข์ต๋าย เมื่อเกิดมาแล้วเป๋นตั๋วเป๋นก๋าย หาตี้สบายหน้อยนึ่งบ่ได้ บึดนึ่งก็เจ็บหัว กำเดียวก็เป๋นไข้ แล้วก็บรรลัยม้วยม้าง เถิงเป๋นเศรษฐีมั่งมีม้าจ๊าง บ่ได้อยู่สร้างคงทน เมื่อหมดวาระก็จะหายโหน ลาจากเมืองคนไปสู่โลกหน้า สรรพสิ่งของเงินทองเสื้อผ้าเกยเซาะหามาไว้ใจ๊ สุดฮักสุดขังจ๋ำวางละไว้ เอาไปบ่ได้เลยนาย ญาติปี้น้องมากปวงหลวงหลาย ปู่ย่าต๋ายาย ลุงอาน้าป้า ผัวฮักเมียแปง เตียมแยงซ้อนผ้า เกยร่วมใจ๋คาเฟื้อฟัก ปิต๋ามารดาบุตราลูกฮัก ก็จักส่งหื้อเฮาไป ฮอดเถิงป่าจ๊าน้ำต๋ารินไหล แต่ก็เอาไฟมาเผาเหียจ้อย แล้วก็จากไป บ่ได้มาเฝ้าบ่เหลียวแลเอาด้วยซ้ำ เหลือแต่ตั๋วคนเดียว วังเวงยิ่งล้ำ จ๋ำต้องแบกหน้าลาไป บ่มีเปิ้นป้องกู้ต้องปราศรัย บ่มีคนใดไปเป๋นเปื้อนเจ้า มีสองสหายบาปบุญของเจ้า ตี้เกยเตียมเงาจ่องจัก เปื้อนดีปาไปสู่ในสำนักสถานตี้แห่งห้องเมืองบน ฮ้าย เปื้อนน่ะ ฮ้าย ปาไปผจญ ฮับก๋รรมทารุณ นรกหมกไหม้ อันนี้เปิ้นสอนว่า คนตี้ว่าฮักเฮาน่ะ ฮักจ๋นสุดหัวใจ๋ พอสิ้นลมหายใจ๋ปุ๊บ มันเป๋นลมพับไปแล้ว ฟื้นแล้วก็พับแถม ฟื้นแล้วก็พับแถม ไห้เอาจ๋นน้ำต๋าป้อยเป๋นเลือด แต่ในตี้สุดก็เอาไฟมาเผาลูก ค่าวบทนี้เปิ้นว่านะ แล้วเฮาถูกเผาอยู่หั้นคนเดียว ปากั๋นปิ๊กบ้านหมด มีสองสหายนะ บาปกับบุญ ตี้ตวยเฮาไป หมู่นั้นตวยเฮาไปสักคนนี่ลูก หมู่ตี้ว่าฮักเฮาสุดหัวใจ๋หายแซ็บเนาะ ค่าวก้อมจากบ่าวน้อยหัดแต่ง เฒ่าหันแก่กิ๋น หลานหันแก่เป๊า สาวแก่หันแก่ย่องและกำยอ บ่ดีอวดต้า อู้เก่งกว่าหมอ อู้จ๋ามอกปอกำปอ ขอมอกปอหื้อ สัตว์เขี้ยวมีขน คนดักจื้อกื้อ ผมงอคอปือ บ่ต้า ลุกบ่ตันแหลม แถมเหลี่ยมป้อก๊า ต้องเป๋นขี้ข้าพ่อเมีย นรก 500 กูป่อยมึงเปีย ปอได้เผลอเลีย ฮู้คิงเมื่อเฒ่า ขี้ลักเปื้อนปลา ขี้ยาเปื้อนเหล้า ขี้บ่ดี เอาก็คือขี้ค้าน อี้เนาะ อันนี้คนหัดแต่ง เข้าท่าเหมือนกั๋นเนาะ ก็ได้จะเก๊าทำไมเล่ามาอ่านกำรอบนึ่ง อ้าว นี่ก็จากคนฟังเหมือนกั๋น จากคนฟังเหมือนกั๋นเนาะ ปี้น้องต้านผู้ฟัง เฒ่าหันแก่กิ๋น หลานหันแก่เป๊า อันนี้เปิ้นเขียนว่า บ้านกู้กับวัดพัฒนาก๋าน วัดเป๋นประธาน ขาดกั๋นบ่ได้ บ้านจักสวยงาม อารามร่วมใก้ ขาดกั๋นบันไลแน่แล้ว วัดกับศรัทธา หากกากาดแก้ว บ่เป๋นกอบแก้วเน่อหน่าย เปรียบได้ไม้ก้นเนิ้ง หากเถิงวันต๋าย ดับจิตวำวาย อบายแปดป้อ วัดดัดนิสัย วินัยบาทข้อ ศิลปะหนอพร่ำฮู้ ระเบียบวินัยเปรียบเหมือนไม้กระทู้ ล้อมต้งน้อยล้อมนา ตุ๊กข์จ๋นยากไร้ ย่อมได้ศึกษา ประกอบสัมมาอาชีพถูกต้อง บ่หื้อหลุดไหลตกไปสู่ห้อง กระทะเหล็กตองนรก วัดล้างสังคม อบรมยื่นยก ปกปักห่มด้วยความดี เป๋นเกินก้ายฟ้าเลิศล้าโลกี ธรรมะมุนีเป๋นตี้ กั้งเกิ่งเนาะ อ่ะ จะหมดเวลาแล้วเนาะ ปี้น้องต้านผู้ฟัง ยังหำประมาณ 4 นาทีแล้วนะ จะเอาค่าวหำบนเนาะ มาอ่านหื้อฟัง อ๋อ นี่เกยอ่านไปแล้วนี่ เรื่องประวัติของกรรมเนี่ย อ่านไปละ มันยาวนักแกเนาะ ประวัติของกรรมกับต๋ำนานเนาะ มีค่าวหำบนนึ่งตี้ จ๋ำบ่ได้ว่าอ่านไปหรือยัง คนโง่มักจะอวดเก่ง คนฉลาดชอบรอบรู้ในเรื่อง อันนี้เกยอ่านไปแล้ว เหนือฟ้ามีฟ้า เหนือหลังคามีแผงทีวี อันนี้อ่านไปแล้ว เขียนมาทำไมเนาะ อันนี้นะ บ่ต้องได้แก้ได้เติมละ เกิดมาจ้าดนี้หยังมาตุ๊กข์จ๋น ระเหเววนขึ้นเหนือล่องใต้ เซาะหาเงินคำหยังมายากไว้ จะเปียตังใดก็ว้าง ใค่ได้สาวจี๋แม่ไม้แม่ฮ้าง มาอยู่เคียงข้างสักคน ก็หามายากล้ำ เพราะความตุ๊กข์จ๋น สาวน้อยหน้ามน ใผบ่ผ่อหน้า ใผบ่ผ่อหน้า นะ แล้วก็ต๋ำนานทำนายกล่าวไว้ อันนี้อ่านไปละ ปี้น้องต้านผู้ฟัง ต๋ามกำก็เขียนมาใหม่ ถ้าใผเข้าท่า เดี๋ยวมีสินน้ำใจ๋หื้อ สำหรับปี้น้องตี้ส่งไลน์มานะ ก็บ่ต้องส่งละ โทรเข้ามาตี้ 053-110-638 และหลังจากจบรายก๋านแล้วห้ามโทรเนาะ ห้ามโทร เพราะมันบ่มีใผฮับ โทรเฉพาะในรายก๋านเต้าอั้น 10 เหลี่ยม 20 เหลี่ยม บ่เต้าเหลี่ยมใบแขม 10 แหลม 20 แหลม บ่เต้าแหลมใบเข้า 10 เหล้า 20 เหล้า บ่เต้าเหล้าเลียงเกียง 10 เสียง 20 เสียง บ่เต้าเสียงแมงวาง 10 ม้า 20 ม้า บ่เต้าม้าลำปาง ว่าปี้น้องต้านผู้ฟัง 10 นาง 20 นาง บ่เต้านางผู้ ผู้เป๋นแม่ 10 แน่ 20 แน่ บ่เต้าแน่ใจ๋ต๋น 10 ฝน 20 ฝน บ่เต้าฝนเดือน 8 เดือน 9 10 แดด 20 แดด บ่เต้าแดดเดือน 7 10 เห็ด 20 เห็ด บ่เต้าเห็ดหอบกับเห็ดลม เวลาหมดละ ปี้น้องต้านผู้ฟัง ขอนำรายก๋านจากปี้น้องต้านผู้ฟังไปก่อน ขอหื้อกิ๋นได้นอนหลับ มีความสุขกั๋นกู้กู้คน จากกับผมป้อหลวงสว่าง ธาตุหินจันทร์ ขอสวัสดีครับ